雞柳成日炒得又乾又柴，今日教你點樣炒到超滑嫩。首先，雞柳洗淨之後，一定要用廚房紙吸乾水。吸乾水分之後，我哋就將雞柳切成段，放入碗入面準備醃製啦。咁樣先會入味。糖鹽少許，蠔油老抽提鮮，白胡椒酒去腥。最後記住落生粉鎖住肉汁。脆肉瓜切滾筒，加鹽醃10分鐘。洗淨就可以保持翠綠脆口。雞柳煎到80%熟就上碟。跟住爆香薑蒜，脆肉瓜大火快炒45秒。最後將雞柳倒返落去，加入2圈雞汁大火快炒30秒。最後大火快炒多30秒，呢碟香噴噴嘅蒜香脆肉瓜炒雞柳就搞掂啦。如果你鍾意呢個分享，記住訂閱支持我啦。